มาจ้ะพี่น้อง มากินเมนูอีสานบ้านเฮานำกัน ตำบักหุ่งนัวๆ ยามบ่าย ใส่ฮอดอีกะปู มีฮอดปลาร้าทอด แกงปลาใส่หน่อไม้ส้มหอมสามบ้านสิบบ้าน หอมจนฝรั่งป้อยนำก้น หมูแดดเดียวก็มี ซี้นหลอดหมักตากแดดเดียว ทอดหอมๆ กินกับข้าวเหนียวฮ้อนๆ ขนมเส้นลวกใหม่ๆ จับเส้นสดๆ แล้วก็อันลิ้นงัวหมักนัวๆ ตวงๆ ย่างใหม่ๆ หอมๆ กินหลายๆ คนญาดกันบัดนี้ แซ่บว่าซั่น ญาดกันคุยตำบักหุ่งยามบ่าย มาจ้ะ มากินนำกัน อยู่เมืองนอกก็มีส้มผักกาดกินเด้เดี๋ยวนี้ ปลาอีฮื้อแห้งก็มี ปลาหวานก็มี ปันอยู่บ้านเฮาพู้นเด้ อันนี้ก็อันส้มปลาจ่อม มาจากไทย แซ่บๆ ดอก ต่อด้วยขนมจีนตีนไก่ น้ำยาป่าแซ่บๆ มาเด้อจ้า